진행하는 팀에서 찍는 거 아니에요? 원래는 그 무조건이 있긴 한데 저희는 오늘 남자 못 찍겠다고 그래요? 시간에 그 승점이 올라가거든요. 찍는 팀 쪽에서 그나마 저희가 아니라 저쪽 아니에요? 이런 거 하면은 너가 진짜 헬프로 가자. 만약에 정우가 뚫렸잖아. 너가 근데 뒤에 내가 아니야 이렇게 5번이 나오는 건데. 그리고 나머지 날개가 5번이 한쪽으로 올라갈 때 밑에서 잡았을 때 앞선이 리바운드를 좀 하자. 리바운드를. 야 박스를 너무 하네. 박스를. 박스 해야 돼. 박스. 수비 하나 하자. 수비 하나. 수비 잘 되는데 박스를 하나. 오케이. 안 돼. 재성이랑 도윤이 형 여기서 나오는 거 쏴줘라. 잘했어. 잘 막았어. 괜찮아. 볼 성규! 서비야 섭. 저쪽으로 바꿔요.
샵이야? 블랙 서비스요. 아니 죄송해요. 저희 수업 한번 할게요. 나 들어갈래. 상대 시에 봤어.